জানে জানে আমার বাচ্চা মারলো রে। তোমার কিতা রে? তোমার ভাই, তোমার ছোট না বড়? আমার ভাই বড়, আমরা সাত ভাই। ও বাবা, আমার ফুয়ায় ভাত খাইয়া কইছে, "আম্মা, আমি মাটি 4 বস্তা বাকি আইনা দে।" আমার ভাইর লগে টেকা আছিল, নিয়া তাইন জুরে নিছে নিয়া, নিয়া টেকা মনে কয় নিতে পারছে না, আমার ভাইর গেছ থাকি নিতে পারছে না, আর দিছইন না মনে কয়, জোর জবরদস্তি করছইন, নিতে পারছে না, এক পর্যায়ে আমার ভাইরে মারছে। এক পর্যায়ে আমরা অনো গেছি পয়েন্টো, যাওয়ার বাদে আমরা ভাইরে উসমাইত লইয়া গেছি, তো ও জায়গাতে ছিল আমার তোমার ভাইর নাম কিতা? শাহ আলম। যে মারা গেছে? তোমার বড় নি? শাহ আলম, আমার বড়। আমরা আপনার ভাই কিতা করে? যে মারা গেছে? তাইন মুকামর খাদিম, দায়িত্ব পালন করে, মুকামর খাদিম। মুকামর নাম কিতা? ও তো আনিস শাহ, মোরা সৃষ্টি রহমতুল্লাহ মাদ্রাসার তাইন খাদিম। আনিস শাহ। শাহ আলম শরীফ নাম। ওরা বেটাইন তো কাম করা থইয়া গেছে, আমার কাছে মাটি আর 4 বস্তা। আমার ভাই যে তো টেকা, মুকামর কাজ চলে, টেকা লইয়া গেছইন মালানা, সিমেন্ট, ওই ইয়ে, ও টেকা আনি তাইন লগে আছে, ও তাইন টেকা মনে কয় দিছইন না, তাইন মাইরা ফালাইছে আমার ভাইরে।